เอาที่ห้า ปลาอีสบ ปลาอีสบ ปลาอีสบใหญ่ ก็บ่น้อยแล้ว บ่น้อยแล้วเราสิ ปลาอีสบใหญ่ ปลาตัวบัก อันเกิดไว้สิยืมกระสอบเพิ่นใส่ให้นี่ 8 กิโลเท่านั้นตัว 8 กิโลแล้วอะ เฮ็ดจั่งใด๋สิกินเบิด สิเบิดบ้านทุกวัน เฮาก็เอิ้นไปบัดนี้ก็กาให้ข่อยแน่เด้อ โอ้โห เอาจั่งซั่นบ่ กาให้ข่อยแน่เด้อ นี่ครับเบิ่ง ใหญ่ดีเหรอ เอา เพิ่นว่าทุกข์ เพิ่นว่าบ่ดี มีเพิ่นจั่งว่าพี่น้อง ลุงป้าจั่งว่าหลาน เอา พาพี่พาน้องมาชมภาพบรรยากาศในการทำมาหากินครับ ตลาดนัดบ้านฟ้าหวน อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี เอา ตลาดนัดเช้าครับ เช้าเช้า เช้า มื้อที่ฝนตก ฝนที่ตก ฝนตกฟ้าฮ้อง พาย่างเบิ่งภาพบรรยากาศ ในการค้าการขาย ข้าวโพด แม่ค้าบางคนก็ฮ้องก็มาฮอดมาถึง เฮาก็จกออกมา เอา สีดำแล้ววะ เออ ปิ้งมาแล้ววะ เออ ปิ้งก็มี ปิ้งก็มี ต้มก็มี 10 นั่นล่ะแล้ววะ มีการต่อรองกันพร้อม เออ แม่น เป็นไงนางงามแล้ววะ ก็มีวัตถุยางคือกันครับ บักเขือ บักเขือ บักนาว ผักบุ้ง เนาะ ย่านมันหึ่นแล้ววะ นั่นน่ะต้นเก่ามันหึ่นบ่ มันได้ 2 ปีมันจะหึ่น เออ เอาเป็นความรู้คือกันครับ มะเขือปลูกไว้โดนก็หึ่นคือกัน อันนี้เขาเฮ็ด มันแกว มันหวาน มันแกว มันหวาน บักถั่ว บักหอย ผักบุ้ง มีทุกอย่าง ส้มผัก ส้มผักเสี้ยนบ่ ส้มผักเสี้ยน ตะไคร้ ข่า มีฮอดยอด มีฮอดดอก มีฮอดยอด มีฮอดดอก ผักกะแยงนี่เด้ ไปไสก็บ่อึดบ่อยาก ตามยุคตามสมัย ข่างามๆ ข่าลาวก็เฮ็ดเป็นปูนอยู่ ของหวาน เป็นพวกขนม เออ เอา ทางนี้ลาบขมๆ ต้มแซ่บๆ ใหม่ๆ สดๆ เฮ็ดอยู่นี่ ขายอยู่นี่ ตลาดนัดบ้านฟ้าหวน รอยยิ้ม 20 บาท แล้วก็มาขายคือเก่าแล้ว ข้าวโพดต้ม ใหม่ๆ ฮ้อนๆ อยู่แล้ววะ เอา มื้อนี้ฝนตก เออ เห็นแต่พ่อแม่ค้า ลูกค้าบ่ทันเห็น เออ ลูกค้าบ่ทันมี เอา พาย่างเบิ่งไปเรื่อยๆ ทุเรียน นี่ตั้งแต่แม่ค้า ลูกค้าบ่มี เนาะ ฝนตกเพิ่นฮ้องกะกางเต็นท์ ฮ้องกะกางเต็นท์ ฮ้องกะตั้งฮ้านก็มี ผู้ลางคนเตรียมการก็บ่ทันแล้ว เอ้า นี่ล่ะ หลังจากฟ้าฮ้องฝนตกมามันเป็นแนวนี้ล่ะ มา บักพร้าวคือเก่า ผู้เราเคยมาขายบักพร้าว มะพร้าว มะพร้าว ผักขม ผักบ่ขม แนวอยู่แนวกิน หมากกล้วย อึ่ง อึ่งอ่าง อึ่งอ่าง อึ่งเผากับอึ่งย่าง เอ้า กินบ่เบิดแล้ว ผู้ใดอยากแนวใดก็เอาแนวนั้น มีทั้งอึ่งเผา อึ่งย่าง มักแบบใดเอาเนาะ อึ่งแม่ไข่ อึ่งแม่ไข่ ผัดหมี่ ผัดหมี่ขนม ลาวขายแบบเป็นพวกขนมขบเคี้ยว ของอยู่ของกิน ของอยู่ของกินเล่น เป็นผัดหมี่ เป็นขนม โอ้ย ฝนตกแล้ว เออ ลูกค้าก็บ่ทันมีเนาะ เออ ลูกค้ามันมี ใช่ ตัวมันหยุดให้มาขายแน่น่ะ ลูกค้าก็บ่ทันมีครับ ในถั่วลาวก็มีเด้อครับ ในถั่วบังขลามค่ะ สังขยาก็มี เอา เอาพวกก็มีแล้ว เอา บ่ได้ยินได้แล้ววะ ส้มผัก ส้มใหม่ส้มเก่าก็มี ส้มผัก ส้มผัก เออ ฝนตก ลูกค้าก็บ่มี มีแต่แม่ค้า มีแต่แม่ค้า ลูกค้าย้านฝน แต่ว่าแม่ค้าบ่ย้าน ย้านแต่บ่ได้ขาย เป็นจั่งใด ไปเรื่อยๆ ไปเถอะตัว ซื้อยามใดก็มีแต่สุย โอ้ ถืกเลยติ นำเขาเลยติ บ่ถืก ของถืกนี่สองตัวสามตัว เห็นบอกว่าอะไรกันเนี่ย โอ้ สามตัวก็บ่ถืก สองตัวก็บ่ถืก เรา เออ เออ อ๋อ ปลาครับ ปลา ปลานิลตัวใหญ่ๆ ปลาดุกตัวใหญ่ๆ ตัวใหญ่ๆ งามๆ มีหลายไซส์ ปลาดุก โอ้ 20 บาท 20 บาทก็ตัวบักใหญ่ 20 บาทก็กินบ่เบิด เอา หอย หอยก็มี เป็นภู เป็นหมาก เป็นจุงคูน อ๋อ มีทั้งเป้งด้วยครับ เป้งก็มี อู้ ปลา อู้ ปลาใหญ่ ปลาตัวใหญ่ๆ อู้ ใหญ่ขนาดเด้อครับ วิดกะตาบ่เนาะ วิดกะตาบ่แล้ววะ อู้ เนาะ แม่น คนละทีด้วยกับกะตา คนละทีด้วย โอ้ย บ่ได้กะตาดอก หิ้วเอา หิ้วเอาแล้ววะ บ่แล้วว่าสิใส่กะตา ย้านบ่มีกะตา เขาเอิ้นปลาอีหยังก่อนนะ เขาเอิ้นปลาอีหยัง ปลาอีสบ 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 ปลาอีสบใหญ่ ก็บ่น้อยเด้ บ่น้อยเด้อ ปลาอีสบใหญ่ ปลาตัวบักใหญ่ ปลาตัวใหญ่ กระสอบเพิ่นใส่ให้นี่ 8 กิโลเท่านั้นตัว 8 กิโลแล้วอะ เฮ็ดจั่งใด๋สิกินเบิด สิเบิดบ้านบ่ม่วนบ่ เอาก็เอิ้นไปบัดนี้ก็กาให้ข่อยแน่เด้อ โอ้โห เอาจั่งซั่นบ่ กาให้ข่อยแน่เด้อ นี่ครับเบิ่ง ใหญ่อีหลีหรอ ใหญ่อีหลีเด้อ ไข่มัน ไข่ ดอกไข่มัน แม่นอยู่ แต่ว่าหัวมันนี่ต้มแซ่บเด้อ ปลาอันนี้มันหัวมันบ่ได้มีอันนี้หลายค่ะ มันเป็นโครงเพลง ต้นหัวกัน เนื้อมันหลายไป อันนี้ก็ เฮาก็ไปอัปโหลดขึ้น โอ้ อัปโหลด เฮาไปตัดไว้อีก แม่น โอ้ คักอีหลีปลา ปลา ปลาน้ำของ ของขึ้น แล้วมีฮอดปลาส้ม ส้มปลาเลย ส้มปลา ปลาส้ม นี่ได้ 200 กว่าโลค่ะ โอ้ ปลาแม่น้ำโขงบ่ ปลาน้ำโขง ปลาเขื่อนสิรินธร อู้ ปลาเขื่อน นั่นปลาโขงอยู่ตามใด ปลาเขื่อนสิรินธร ว่ามันสิมันบ่ค่ะ มันไข่ มันก็ ไข่ ไข่ ร่างไข่ ทุกตัวนี่ คั่วเอาไข่มาขาย มีแต่ไข่ ไข่ขายต่างหาก ก็สิแม่นอยู่ดอก ในนี่ล่ะเบิดทุก บ่ หรือว่าไข่ขายต่างหาก บ่ มีไข่ทุกตัวนี่ จงไว้อยู่ ลูกค้าเพิ่นมา แม่น เอาแต่ขี้ออก แม่น เอาแต่ขี้ออกอย่างเดียว ฮวกบ่ได้ ฮวกบ่ได้เอาขี้ออกเลย ฮวก ใส่ขี้เลยนะ บอกลูกสาวเลย เออ ใส่ขี้ บอกลูกสาว สาวบอกลูกสาวคนไทยบัดนี้ มันก็ใส่ขี้เห็นบ่ เออ ขี้ บ่เอาขี้ออก ใส่ ใส่ขี้ไปเลยนะ ใส่ขี้ไปเลยนะ เอา ใส่ขี้นะ ของลูกบอกลูกสาวใส่ขี้ที่ นี่ผักขี้เหล็กที่ทาง ลูกสาวคนไทย เออ เออ ต่อกันเด้อครับ เออ ต่ออึ่ง ถุงละ 180 ได้บ่ละวะ กำลังไข่เนาะ ไข่กำลังตึง ๆ เขาบ่ตาให้คักเกิน ให้อยู่คนนี้ยิบกล่องจะได้ เออ จะได้คักเดี๋ยวแล้ววะ เปลี่ยนมาอยู่ไสบ่เนี่ย อยู่ไปไสอื่นด้วย นั่นเด้ คือหมกเจ้ เออ น้อยหนึ่งก็เบิด พอลูกค้ามาก็ซื้อจริงจังจริงจัง น้อยหนึ่งก็เบิด เบิดอีหลีแล้วบ่ท่านี่ ไข่อยู่ ไข่บ่ทันใหญ่ อึ่งครับ อึ่ง เออ ไข่บ่ใหญ่คือคน ไข่บ่ใหญ่ คนจังไข่ใหญ่เนาะ เอาคนมาไข่ใหญ่แต่ละว่า ว่าย่างเกี่ยวมาทางนี้ครับ แม่จะกินค่ะ แนวอยู่แนวกินเนาะ เขามีก้อย แกงหน่อไม้ แกงหน่อไม้ส้มบ่ แกงหน่อไม้ส้มไก่บ้านค่ะ แกงหน่อไม้ 20 บาท แกงหน่อไม้ส้ม ไก่บ้านแล้ววะ ไก่บ้าน แต่คือไก่บ้านแต่ว่าหม่องนี้หม่องเดียว จักหยังแน่นอนนี่ ซุป อันนั้น ตำ ข้อหมูค่ะ ข้อหมูน้ำตก ข้อหมูน้ำตกเนาะ ที่ประเทศไทย ตับ แม่น 10 บาท แกงหน่อไม้ส้ม ส้มงัวก็ 10 บาท เอาแกงหน่อไม้ส้ม เอาถุงหนึ่ง กินแล้วก็แซ่บ อันนี้ก้อยไข่มดแดง กินแล้วก็แซ่บ แต่ว่าปวดแข้งปวดขา แม่น เรื่องของเรื่องมา ก้อยไข่มดแดงก็มีเด้อค่ะเด้อ หาเรื่องหาราวให้มันปวดแข้งปวดขาก่อนนะ ก้อยมาให้เด้อ หาเบิ่งเงินก่อน แพง 30 บาท ไม่ซื้อ 100 บาท อ้าว ก็เอาหยาดแต่ละเงินนี่ก็ได้ ดึงเอาว่าซั่น อ้าว ค่ะ ขอบคุณค่ะ ส้มงัวนี่ 10 บาท ส้มงัว 10 บาท แม่น เฮ็ดเอง อ๋อ เราเฮ็ดเอง เรามี เราย่าง เขาขาว่า เฮ็ดเองแต่ว่าเขาขา เอา แม่นอยู่ความเรา แต่ว่ามาเฮ็ดเอง เอา ตามนี้หกตัว 100 จัดไป ผู้ใดมัก คันฝอย ไม้ฝอย ไม้กวาด หมากบวบ กล้วยเรา กล้วยจักบาท กล้วย ช่วงนี้ราคาขยับลงมาจักหน่อยหนึ่งแล้วครับ หมากม่วง ม่วงอกล่อง เอา ทางนี้ก็บักม่วงคือกัน หมากม่วง หมากหยังเกาะ เอา บักละมุด จักบาท บักละมุด บักละมุด 20 บักละมุด 20 หาเบิ่งเงินก่อนนะ มีเงินอยู่บ่ล่ะ หาเบิ่งเงินก่อน หาเบิ่งเงินก่อน 20 บาทเราอะ คือมีทั้งหน่วยน้อยหน่วยใหญ่ ค่ะ หน่วยลูกใหญ่มันเหลือ มันเหลือค่ะ อ๋อ ต้นของเจ้าของบ่ อ๋อ เอา 20 เนาะ ขอบคุณค่ะ ขอจาน ขอจาน เอา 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 อ๋อ ไข่เป็ด ไข่เป็ด ไข่เป็ดไล่ทุ่ง แล้วว่า เอา โอ้ เป็นพริก เป็นเขือ เป็นมะพริก เป็นมะเขือ ผักย่างอ่างหญ้า อ๋อ ทางนี้เราสิจัดคอนเสิร์ต กำลังจะเปิดคอนเสิร์ต รอยยิ้ม หาฟังเพลงซะก่อนบ่ เอ้า ทางนี้มีคนข้าวผัดหั่นนี่ เป็นข้าวผัด ปลาทอด ทอดปลาคือเก่าเรา เออ เป็นพวกหมก จักหมกอีหยังแหน่ หมกไก่ หมกปลา หมกไก่ หมกปลา ทางนี้ปิ้ง เอาทางนั้นคือหยุ่มกันอยู่เนาะ หั่นนี่เนาะ เอามาเบิ่งทางนี้ครับ ทางนี้มาเบิ่งเพิ่นค้าเพิ่นขายอีหยังคือหยุ่มใส่กันคักแท้ อึ่งบ่ โอ้ อึ่ง อึ่ง อึ่งลึง เบิดแล้ว ยังแต่อึ่งยางว่าซั่น อึ่งเผาเอาเบิดแล้ว เออ อึ่งนี่ ช่วงนี้ถ้าไผมีอึ่งก็พอได้ขายเด้อครับ ของแซ่บอยู่นำผู้มักนะ ของมักอยู่นำผู้แซ่บ อึ่ง แมงจีนูน ฮ้อง โอ้ ฝนเซาก่อนแล้วอะ ฝนเซาก่อน กะสำหรับการเดินตลาดมื้อนี้ครับ กะมีนักฮ้อง หรือว่าน้องเพิ่นมาหาทุนการศึกษาครับ กะภาพบรรยากาศในการเดินตลาดนัดบ้านฟ้าฮวนเช้าๆ ครับ กะหลังจากเดินตลาดนัดบ้านฟ้าฮวนแล้ว ผมก็จะเดินทางไปบ้านตุงลุงต่อครับ กะจะเดินทางกลับครับพี่น้อง กะขอเก็บภาพบรรยากาศแบบนี้ให้พี่ให้น้องเฮาเบิ่งไปจักวางจักคราว แล้วก็ขอลาพี่ลาน้องไปซะก่อน กะสำหรับคลิปนี้ก็ขอจบคลิปไปเพียงส่ำนี้ครับ พ้อกันคลิปหน้า กะสำหรับคลิปนี้กะขอกล่าวคำว่าสวัสดีครับ พ้อกันคลิปหน้าครับผม